엄마 손맛 담은 간편식으로 쉽게 느낄 수 있는 깊은 맛. 누구나 반하게 되는 아이템 하나 소개해드릴게요. 정이품 내장탕이에요. 캠핑이나 혼밥에 딱인 간편식인데 엄마 손맛 그대로 느낄 수 있어서 정말 신세계더라고요. 가장 마음에 들었던 점은 바로 간편함이에요. 600g씩 5개가 들어있어서 언제든지 꺼내서 데워 먹기만 하면 되니까 너무 편하더라고요. 깊고 진한 국물 맛이 일품이라 어딜 가도 이 맛을 놓칠 수 없을 거예요. 덕분에 2배로 행복해졌어요.